नमस्ते वेलकम टू हेलो डॉक्टर ई रोज हेलो डॉक्टर लो मेड नोप्पी वेन्नु नोप्पी रावडानिकि गल कारणालेंटि लक्षणालु एला उंटायि वच्चिन तर्वात एटुवंटि जाग्रत्तलु तीसुकोवालि एस्पेशियली केयर होमियोपति लो एटुवंटि ट्रीट्मेंट्स अवेलबल गा उन्नायि अने वाटि गुरिंचि मनकु विवरिंचडानिकि केयर होमियोपति नुंचि डॉक्टर सारिका गारु मनतो उन्नारु सो वारिनि अडुगुदामु वारि सूचनलु सलहालु तेलुसुकुंदाम नमस्ते डॉक्टर नमस्ते या फर्स्ट एंड फॉरमोस्ट प्रेजेंट सिनेरियो लो एज तो संबंध लेकिन प्रति ओक्कलु कूडा बाधपड़तोंदी ई मेड नोप्पी वेन्नु नोप्पी कारणालतो सो असलु अवि रावडानिकि कारणालु एंटि मैडम ओके सो मुंदुगा ई ओक प्रेजेंट सिनेरियो लो मनं ई समस्यनि मनं चूडडानिकि मेन कारणं वच्चेसरिकि मन ओक लाइफ स्टाइल प्रॉब्लम सो मन ओक जीवन विधानम इदिवरकु तो पोलिस्ते इप्पुडु मार्पु अनेदि चेंदिंदि सो इदि मनकंदरिकि तेलिसिंदे अंड ई समस्य अनेदि 90% सॉफ्टवेयर एंप्लॉयीस लो कानी एक्कुवगा लेबर वर्क चेसे वाळ्ळल्लो कानी अधिकंगा बरुवुलु एत्तडं लेदा एक्कुवगा निलबडे पनुलु चेयडं अलांटि वृत्तिलो उन्न वाळ्ळकि ई ओक नडुमु समस्य कानी ई मेड समस्यलु मनं एक्कुवगा चूस्तू उंटां अयिते इदि साधारण समस्य दीन्नि मनं डिसीज़ गा कंटे कूडा इदि ओक डिसॉर्डर गा मनं परिगणनलो तीसुकोवच्चु सो दीन्नि करेक्ट चेसुकुने पद्धतुल्लो मनं मुंदुकु वेल्तू उंटे गनुक दीन्नि इंका अधिकमिंचकुंडा कॉम्प्लिकेशन्स राकुंडा मन ओक जीवन विधानानिकि अड्डंकिगा एर्पडकुंडा मनं तप्पकुंडा दीन्नि नुंचि मनं बयटपडे अवकाशं उंटुंदि ओके अंटे जनरली एला डायग्नोस चेयालंटारु पेशेंट नाकु ई मेड नोप्पि वेन्नु नोप्पि जनरल गा यूजुअल गा मनं एक्कुव हार्ड वर्क चेसिना मीरु अन्नट्लु ఆక్యుపేషన్ బట్టి కూడా వస్తూ ఉంటాయి కానీ ఇది తీవ్రంగా అవుతోంది అని చెప్పి ఎలా గుర్తించాలి పేషెంట్ లక్షణాలు ఎలా ఉంటాయి ఓకే దీని యొక్క లక్షణాలు చూస్తే ఈ వెన్నుపూస అనేది క్యాజువల్ గా చూస్తే 33 ఎముకల యొక్క అనుబంధం అన్నమాట సో ఈ యొక్క 33 ఎముకల్లో మన మెడ భాగం చూస్తే 7 ఎముకలు ఉంటాయి సో ఈ వర్టిబ్రల్ బాడీస్ లోంచి వచ్చే సన్నటి నరాలు అనేది మన యొక్క చేతులకు గాని सो मन ओक जीवन विधाना स्पर्श ज्ञाना अभी पनचेस्तू उ सो एपड़े वेन्नुपूस ऐदर बोन फॉर्मेशन अंटे एक्कुवगा यमुक अनेदि फॉर्मेशन अयिना लेदु मध्यलो यमुककी मध्यलो ओक डिस्क अनेदि उंटुंदि अदि अरुगुदल अयिना सो अक्कड कंप्रेशन जरुगुतुंदि थिन्निंग अनेदि जरुगुतुंदि अंटे सन्नगा अवडमु प्रोलाप्स अंटारु अंटे डिस्क प्रोलाप्स पक्की जरगडमु सो अला वच्चिनप्पुडु अक्कडि नुंचि वच्चे सन्न नरम अनेदि ओत्तुकुपोतुंदि सो आ ओत्तिनप्पुडु आ प्रेजर अनेदि एर्पडिनप्पुडु मन चेतुलु अनेदि बलहीनम अवडं भुजाल नुंचि चेतुलु एळ्ळ वरकु कूडा तिम्मिर्लुगा उंडडं लागिनट्टुगा उंडडं सो एदि कूडा चिन्नपाटि वस्तुवु कूडा पट्टुकोलेकपोवडं दान्ने रेडिकुलोपति अंटू उंटां अंड चाला बलहीनंगा उंडडं अंड मेड चाला నొప్పిగా ఉంటుంది సో 90% మందిలో మనకి మెడ నొప్పితో పాటుగా కొంతమందికి తల తిరగడం లాంటి ఇబ్బందులు కూడా ఉంటాయి సో ఫస్ట్ గా ఇది చిన్న నొప్పిగా స్టార్ట్ అయినా కూడా దాన్ని అశ్రద్ధ చేసి సరైన జాగృతలు తీసుకోకపోతే గనక ఈ నొప్పులు ఇంకా మితిమీరి అప్పుడు ముందుకు తోల్డం గాని తల తిరిగినట్టుగా ఉండడం గాని వాంతులు అవడం గాని సో ఇంకా చేతులు చాలా బలహీనమైపోవడం గాని ఇట్లా ఎక్కువగా ఇబ్బందులు మనం చూస్తూ ఉంటాం ఓకే ఒక కాల్ సిద్ధంగా ఉన్నారండి రజనీ గారు కృష్ణా జిల్లా నుంచి नमस्ते अंडी रजनी गारु डॉक्टर गारु उन्नारनी मी समस्य एंटो डॉक्टर गारु चेप्पंडी नमस्ते रजनी गारु चेप्पंडी रजनी गारु विनिपिस्तुंदा अंडी मेडिकल स्टोर मेडिसिन सो पेन किलर्स डिफिकल्टीज तप्पकुंडा मंची प्रश्न सो చాలా మంది దీన్ని మొదటి దశలో చిన్నపాటి నొప్పులే అని అశ్రద్ధ చేసి దానికి తీసుకోవాల్సిన ఆహార లోపాల్లో కరెక్షన్స్ చేసుకోకపోయినా పోస్చర్స్ లో అంటే కూర్చున్నప్పుడు పడుకున్నప్పుడు లేచేటప్పుడు మనం చేసే వృత్తిలో కనుక సరైన జాగృతలు తీసుకోకపోతే ఇది ఖచ్చితంగా నొప్పుల నుంచి నెక్స్ట్ తిమ్మిర్లకి మంటలు లాగడం రాడికలోపతి సో ఇంకా నెక్స్ట్ నెక్స్ట్ లెవెల్ కి అనేది వెళ్ళిపోతూ ఉంటుంది కాబట్టి దీని ముందుగానే మనం జాగృత తీసుకొని కేవలం నొప్పుల మాత్రలు వేసుకొని ఆ యొక్క దాన్ని తగ్గించుకునే దానికంటే కూడా లోపల ప్రాబ్లం అనేది మనం సాల్వ్ చేసుకోవడమే పరిగణనలో ఆలోచించాల్సి ఉంటుంది సో ఎక్కువగా బోన్ ఫామ్ అవుతున్న డిజెనరేటివ్ చేంజెస్ అరుగుదల అనేది చిన్న వయసులోనే మొదలైనా కూడా దానికి తగ్గ జాగృతలు దానికి కావాల్సిన ఒక ట్రీట్మెంట్ అనేది తప్పకుండా మనం స్టార్ట్ చేసుకోవాలి యూజువల్ గా మనం జెనెటిక్ కాన్స్టిట్యూషనల్ సిమిలమ్ అనే ఒక
ట్రీట్మెంట్ ద్వారా ముందుకు వెళ్తూ ఉంటాం. సో అలా మెడిసిన్స్ వాళ్ళ యొక్క శరీర తత్వానికి ఇస్తూ ఉంటే ఈ అరుగుదల అనేది ముందుకు వెళ్లకుండా ఆపివేస్తూ ఎక్కడైతే నరాలు అనేది డ్యామేజ్ అవుతున్నాయో వాటిలన్నింటినీ కూడా మనం రిపేర్ చేస్తూ ఇంకా ముందు ముందు ఈ సమస్య పెరగకుండా ఉన్న సమస్యను తగ్గిస్తూ మిగతా ఎముకల్ని మనము ఇంకా డీజనరేషన్ స్టేజ్ లోకి తీసుకెళ్లకుండా ఆపినట్టయితే తప్పకుండా ఈ సమస్య నుంచి మనం బయటపడవచ్చు. కేవలం పెయిన్ కిల్లర్స్ తీసుకొని తాత్కాలిక ఉపశమనం కోసం చూస్తే కనుక ఈ సమస్య ఖచ్చితంగా పెరుగుతూనే ఉంటుంది. ఎందుకంటే వయసును మనం ఆపలేము, వయసు ముందుకెళ్తూనే ఉంటుంది. ఈ డీజనరేటివ్ చేంజెస్ మనం ఆపలేము, ఒక్కసారి అది మొదలైందంటే అది ఏ వయసుకైనా కూడా ముందుకు వెళ్తూనే ఉంటుంది. కాబట్టి ముందుగానే మనం దాన్ని జ్ఞాపకం పెట్టుకొని సో ఎప్పుడైతే సమస్యలు స్టార్ట్ అయ్యా వెంటనే కరెక్షన్ చేసేసుకొని సో చిన్న తక్కువ స్థాయిలో ఉన్నప్పుడే నొప్పుల్ని పెయిన్ కిల్లర్ ద్వారా కాకుండా సరైన విధానంతో మన యొక్క జెనెటికల్గా కూడా కొంతమందికి డీజనరేషన్ అర్లీగా స్టార్ట్ అవుతుంది అరుగుదల అనేది. అది ఏమన్నా ఉందా, రూట్ కాజ్ పోస్చర్ ప్రాబ్లం ఉందా, యూజువల్గా మనం సాఫ్ట్వేర్ ఎంప్లాయీస్లో మనం ఎక్కువగా చూస్తూ ఉంటాం ఈ సమస్యని. సో కంటిన్యూగా గ్యాడ్జెట్స్తో ఉండకుండా కంటిన్యూగా సాఫ్ట్వేర్ దాంతో కంప్యూటర్తో ఉండకుండా కొంచెం బ్రేక్ తీసుకుంటూ ఇన్ మిడ్లో నెక్ ఎక్సర్సైజెస్ అనేది చేస్తూ సో ఎవ్రీడే మనము కామన్గా చేసే ఎక్సర్సైజెస్ ఖచ్చితంగా మన మజిల్ టోన్ అంటే మన యొక్క కండరాల్ని గట్టిపరిచే ఎక్సర్సైజెస్ అనేది చేస్తూ ఉంటే ఈ సమస్యని కేవలం పెయిన్ కిల్లర్స్తో కాకుండా తాత్కాలికంగా కాకుండా పర్మనెంట్గా మనము రిజాల్వ్ చేసుకోవడానికి అవకాశం ఉంటుంది. రైట్, ఇమీడియట్ కన్సల్టేషన్ అయితే బెటర్ అంటారు. రైట్, ఒక కాలర్ సిద్ధంగా ఉన్నారు మేడం. రాజు తిరుపతి నుంచి నమస్తే అండి రాజు గారు, డాక్టర్ గారు ఉన్నారని మీ సమస్య ఏంటో చెప్పండి. మేడం నాకు చెప్పండి రాజు గారు. బ్యాక్ పెయిన్, నెక్ పెయిన్ ఉంటుంది లెఫ్ట్ సైడ్ నుంచి. రాజు గారు వినిపిస్తుందా అండి? ఆ వినిపిస్తుంది మేడం, నాకు బ్యాక్ పెయిన్. హలో, రైట్, బ్యాక్ పెయిన్ తో ఇబ్బంది పడుతున్నారంట మేడం. సో దానికి సంబంధించి తప్పకుండా అండి. సో యూజువల్గా ఈ స్పాండిలోసిస్ అనేది వయసురీత్యా పెరుగుతూ ఉంటుంది. సో దానికి మన యొక్క పార్ట్ బట్టి దాని యొక్క పేరు అనేది పెట్టబడి ఉంది. సో మన యొక్క మెడ తల భాగం నుంచి తల కింద భాగం నుంచి కూడా కింద నడుం భాగం వరకు కూడా దీన్ని స్పాండైల్స్ ఉంటాయి, అంటే 33 వర్టిబ్రాస్ ఉంటాయి అన్నమాట. దాని లోపల ఒక థిక్ నరం అనేది మనకు వస్తూ ఉంటుంది. దాని నుంచి సన్నగా మనకి నరాలు అనేది మన కాలు భాగానికి వస్తూ ఉంటాయి. సో ఎవరికైతే ఈ నడుం భాగంలో నొప్పి ఉందో వాళ్ళకి లంబార్ స్పాండలైటిస్ అంటాము. అంటే నడుం భాగంలో ఉండే లంబార్ బోన్స్ నుంచి వచ్చే నర్వ్ అనే ఇబ్బంది ఏదైనా ఉంటే కనుక దాన్ని స్పాండిలోసిస్ అంటూ ఉంటాం. సో ఈ నడుము నొప్పికి సో వారి వయసు కానీ మనకి అంతగా ఇంకా లక్షణాలు ఎంత అనేది మనకి తెలియలేదు. కానీ ఈ లంబార్ స్పాండిలైటిస్ నుంచి కూడా మనకి పెద్ద సయాటిక్ నర్వ్ అనేది ఒకటి వస్తూ ఉంటుంది. సో ఈ రెండు కాళ్ళల్లో ఎప్పుడైతే ఆ సయాటిక్ నరం అనేది ఒత్తిడికి గురవుతుందో అప్పుడు కాలంతా లాగడము, పాదము బాగా తిమ్మిరిగా ఉండడము, మంటగా ఉండడము, స్పర్శ జ్ఞానం తెలియకపోవడము, సో చెప్పులు జారిపోవడము, కాసేపు కూడా నిలబడలేకపోవడము, సో ఇలా ఇబ్బంది పడుతూ ఉంటారు. ఒకవేళ 10-15 నిమిషాల కంటే ఎక్కువగా నిలబడలేకపోతుంటే ఖచ్చితంగా ఇమీడియట్ అటెన్షన్ తీసుకోవాల్సి ఉంటుంది. పడుకోలేకపోవడము లేదా బాగా కాసేపు కూర్చున్నా కూడా కాలంతా బాగా తిమ్మిరి పట్టేయడము, ఇలాంటి ఇబ్బందులు ఉన్నవాళ్ళు ఒక్కసారి మీరు క్లినిక్కి రిపోర్ట్స్ తోటి కన్సల్ట్ అవ్వండి. తప్పకుండా మీ యొక్క శరీర తీరుని ఈ లక్షణాల తీవ్రతని మేము పరిణామంలో తీసుకొని మీకు మందులు ఇస్తే కనుక తప్పకుండా దీని నుంచి మీరు బయటపడే అవకాశం ఉంటుంది. రైట్, ఎప్పుడైనా సరే ట్రీట్మెంట్ అనేది రూట్ కాజ్ అసలు దేని గురించి వచ్చిందో తెలుసుకొని మీరు ట్రీట్మెంట్ అందిస్తారు కాబట్టి బెటర్ టు కన్సల్ట్ యూ. ఓకే, కమింగ్ టు స్పాండిలోసిస్, స్పాండిలైటిస్ అంటూ ఉంటారు మ్యామ్, సో డిఫరెన్స్ ఏంటి అసలు? తప్పకుండా డిఫరెన్స్ ఉందండి. స్పాండిలైటిస్ అంటే అది వాపుకి గురైన ఒక కండిషన్ అనమాట. సో మన మెడికల్ టెర్మినాలజీలో దాన్ని ఇన్ఫ్లమేషన్ అంటూ ఉంటారు. సో ఈ స్పాండిలైటిస్ అనేది ఎప్పుడైనా దెబ్బలు తగిలినప్పుడు, ఇంజురీస్ ఉన్నప్పుడు, ఎక్కువగా సర్జరీస్ అయినా కూడా, లేదు అని అంటే సడన్గా బైక్ మీద నుంచి కింద పడిపోయినా, సో ఎనీ టైప్ ఆఫ్ యాక్సిడెంట్స్కి అది కొద్ది కాలం వాపుకు గురవుతుంది. తర్వాత ఆటోమేటిక్గా మన బాడీ అనేది రికవరీ చేసేసుకొని దాన్ని అక్కడితోటి దాన్ని కంప్లీట్ చేస్తుంది, ఎక్కువగా ఇబ్బంది పెట్టదు అనమాట. కానీ ఎవరికైతే ఈ కాల్షియం లోపాలున్నా, విటమిన్ B12 లోపాలున్నా కూడా, శారీరక బరువు ఎక్కువగా ఉన్నా, శారీరక శ్రమ ఎక్కువగా ఉన్నా, సో వాళ్ళల్లో ఈ యొక్క ట్రామా అంటే ఒకవేళ ఏదైనా ఇన్సిడెంట్, యాక్సిడెంటల్ ఇన్సిడెంట్ జరిగినప్పుడు అక్కడ డిస్క్ అనేది డ్యామేజ్ అయ్యి స్పాండిలైటిస్ వాపుకు గురైనప్పుడు అది నెక్స్ట్ లెవెల్కి స్పాండిలోసిస్గా ప్రొసీడ్ అవుతూ ఉంటుందన్నమాట. సో ఈ స్పాండిలోసిస్ అనేది ఒక పార్ట్ బట్టి ఉంటుంది. అంటే మన మెడ భాగంలో వస్తే సర్వైకల్ స్పాండిలోసిస్,
స్పాండిలోసిస్ అంటాము, నడుం భాగంలో వస్తే లంబార్ స్పాండిలోసిస్ అంటాము. సో దీన్ని సింపుల్ గా చెప్పాలంటే స్పాండిలోసిస్ అనేది ఏజ్ రీత్యా పెరుగుతూ ఉంటుంది. వయసు ఎలాగ మనం ఆపలేమో ఈ స్పాండిలోసిస్ ఒక్కసారి మొదలైందంటే, అరుగుదల అనేది ఒక్కసారి మొదలైందంటే అది ముందుకు వెళ్తూనే ఉంటుంది. సో మనం ముఖ్యంగా దాని యొక్క రూట్ కాజ్ కనుక్కొని సో వెంటనే దానికి కావాల్సిన కరెక్షన్స్ అనేది చేసుకుంటూ ఉంటే దాన్ని ఆపొచ్చు. ఇంకా మిగతా ఎముకల మధ్యలో ఉన్న డిస్క్ ప్రొలాప్సులు కానీ, డిస్క్ డీజనరేషన్, డిస్క్ అరగిపోవడం కానీ డిస్కైటిస్ అంటారు. సో డిస్క్లో కూడా వాపులు వస్తుంటాయి. సో ఇలాంటప్పుడు మనం ఆ కండిషన్ని ఆపివేసేసి మిగతా డిస్క్ని మనం సేవ్ చేసుకోవడానికి అవకాశం ఉంటుందండి. రైట్. అండ్ కొన్ని డిసీజెస్ చూసుకుంటే మేడం జెనెటికల్లీ వస్తూ ఉంటాయి, ఇన్హెరిటెన్స్ సంక్రమిస్తూ ఉంటాయి ఫ్యామిలీ పరంగా కూడా వారసత్వంగా. సో అలా చూసుకుంటే ఈ సర్వికల్ స్పాండిలోసిస్ కానివ్వండి, ఈ స్పాండిలోసిస్ అనేది కూడా ఇలా వస్తుంది అంటారా? సో మనం ఎక్కువగా చూస్తే ఈ స్పాండిలోసిస్ అనేది మనం ఆక్యుపేషనల్గానే ఎక్కువగా వస్తుంది, అంటే పోస్టరల్ ప్రాబ్లంలో కానీ ఆక్యుపేషనల్ డిఫెక్ట్లో కానీ వస్తుంది. కానీ సో ఎవరిలో అయితే ఫ్యామిలీ పరంగా కొంచెం కాల్షియం డెఫిషియన్సీలు ఉన్నా, కీళ్ళ వాతం అనే ఆటో ఇమ్యూన్ డిజార్డర్స్ ఉన్నా, ఎక్కువ కాలంగా డయాబెటీస్ కానీ దేనికైనా కానీ దీర్ఘకాలిక ట్యాబ్లెట్స్ వాడినప్పుడు కూడా సో మన బాడీలో కొంచెం బలహీనత అనేది ఏర్పడుతుంది. సో మన బాడీలో ఒక కోర్ స్ట్రక్చర్ ఏంటి అని అంటే మన యొక్క వెన్నుపూసే. సో ఆ కోర్ బాడీ స్ట్రక్చర్ అనేది మనం సరిగ్గా అలైన్మెంట్లో లేకపోయినా, అంటే మన యొక్క పోస్టరల్ డిఫెక్ట్స్లో ఉన్నా కూడా జెనెటికల్గా కొద్దిపాటి డెఫిషియన్సీ ఉంటే తప్పకుండా ఇది చిన్న వయసులో బయటపడుతుంది. సో సహజంగా 60 ఇయర్స్కి వచ్చేసరికి అరుగుదల అనేది మనకు మొదలవుతుంది. అప్పుడు ఇది 90% మందికి మనకి ఈ లక్షణాలు మెడనొప్పి, నడుము నొప్పి అనేవి బయటపడతాయి. కానీ ఎవరికైతే జెనెటికల్గా వంశపారిపర్యంగా వంశంలో కాల్షియం లోపాలున్నా, కీళ్ళ వాతాలున్నా, సో ఎముకల్లో నొప్పులు ఉండడం కానీ, తొందరగా చిన్న వయసులోనే అరుగుదల మొదలైన కండిషన్స్ ఉంటే వాళ్ళల్లో ఈ 25 to 30 ఇయర్స్ లోపే ఈ సమస్య అనేది బయటపడుతుంది. అలాంటి వాళ్ళు ఎక్కువగా జాగ్రత్త తీసుకోవాలి, ముందుగానే దానికి కావాల్సిన ఎక్సర్సైజులు చేసుకోవాలి, అలాగే మంచి నరిష్మెంట్ అంటే ఆహార వ్యవహారాల్లో జాగ్రత్త తీసుకుంటూ ఉంటే కనుక జెనెటికల్గా ఉన్నా కూడా దీన్ని మనం రిజాల్వ్ చేయడానికి అవకాశం ఉంటుంది. సో ముఖ్యంగా ఈ జెనెటికల్గా ఉన్న సమస్యలకి మనం కాన్స్టిట్యూషనల్ మెడిసిన్ అనేది చాలా అవసరం పడుతుంది. ఎంత జాగ్రత్త తీసుకున్నా, ఎన్ని ఎక్సర్సైజులు చేసినా, ఎంత ఫిజియోథెరపీ చేసినా కూడా ఒక జెనెటిక్ డెఫిషియన్సీ అనేది వంశ పారపర్యంగా తరతరాలుగా ఈ ఎముకల సమస్య వస్తూ ఉంటే ఆ జెనెటిక్ కరెక్షన్ అనేది హోమియోపతితో సాధ్యమవుతుంది. సో మీ యొక్క శరీర తీరుకి తగ్గట్టుగా మీ యొక్క యునిక్ లక్షణాలన్నింటినీ, మీ యొక్క వ్యక్తిత్వ లక్షణాలన్నింటినీ మనం తీసుకొని మందిస్తే కనుక తప్పకుండా ఈ జెనెటిక్ నుంచి కూడా మనం బయటపడే అవకాశం ఉంటుంది. ఓకే, ఒక కాల్ సిద్ధంగా ఉన్నారు మేడం. వెంకటాద్రి గారు నమస్తే అండి. వెంకటాద్రి గారు డాక్టర్ గారు ఉన్నారండి, మీ సమస్య ఏంటో చెప్పచ్చు. ఓకే, ఓకే, మీ వయసు ఎంత అండి? 25. ఏం చదువుతున్నారు? కంప్యూటర్ యూఆర్ స్టడీ. మీరు చదువుకుంటున్నారా, వర్క్ చేస్తున్నారు? ఓకే, మీరు జాబ్ చేస్తున్నారు? ఎస్. ఓకే, కంటిన్యూగా ఉంటుందా అండి, అప్పుడప్పుడు వచ్చిపోతూ ఉందా? ఓకే అండి, ఓకే. సో వీరి సమస్య మనం చూస్తే ఇంక ఇతర లక్షణాలు ఎక్కువగా మనకి ఏం చెప్పట్లేదు. సో మెయిన్గా షివరింగ్ అంటున్నారు. దీంట్లో మనం చూస్తే కనుక యాంగ్జైటీ న్యూరోసిస్, ఇట్ ఈస్ కొంచెం ఉద్రేకపడినా కూడా, ఎక్కువగా కంగారు పడిన వాళ్ళల్లో కూడా, సో త్వరగా వర్క్ కంప్లీట్ చేయాలి అనే యాంగ్జైటీ ఉన్న వాళ్ళల్లో కూడా సో ఇలా హ్యాండ్ షివరింగ్ అనేది వస్తూ ఉంటుంది. చేతులకు చెమటలు రావడము, గుండె దడగా ఉండడము, ఇలాంటి లక్షణాలు కూడా ఉంటూ ఉంటాయి. అండ్ యూజువల్లీ మనము దీన్ని న్యూరోలాజికల్ సమస్యే కానీ ఇది స్పాండిలైటిస్ అనేది మనం క్లియర్గా చెప్పలేమండి, ఎందుకంటే దానికి తగ్గ లక్షణాలు అనేది ఇంకా మనకి ఎక్కువగా మనం చెప్పలేదు. సో మోస్ట్లీ ఆయన యొక్క మాట తీరు అది చూస్తే విధానం ఇట్ ఇస్ జనరల్ యాంగ్జైటీ డిజార్డర్ కింద వస్తుంది. దాంట్లో ఇలాంటి లక్షణాలు ఉంటాయి. తప్పకుండా మీరు
మా క్లినిక్ ఒకసారి సంప్రదిస్తే మిమ్మల్ని పరీక్ష చేయాల్సి ఉంటుంది. సమస్య ఎక్కడి నుంచి ఉంది, ఎప్పటి నుంచి వస్తుంది అనేది దాన్ని బట్టి మనం ట్రీట్మెంట్ ఇస్తే గనుక ఈ కంగారుతో ఉన్న సమస్యల్ని కూడా మనం 100% ఈ కాన్స్టిట్యూషనల్ వ్యక్తిత్వ సంబంధిత మందులతోటి పూర్తిగా మనం తగ్గించే అవకాశం ఉంటుందండి. రైట్, ఇంకొక కాలర్ ఉన్నారు మేడం. కవిత గారు వరంగల్ నుంచి. నమస్తే అండి కవిత గారు, డాక్టర్ గారు ఉన్నారని మీ ప్రాబ్లం ఏంటో చెప్పచ్చు. మేడం నా లోయర్ బ్యాక్ పెయిన్ L4 L5 లో డిస్క్ కొంచెం జరిగింది అన్నారండి. ఓకే, దానికి ఎలాంటి జాగ్రత్తలు తీసుకోవాలి మీరు నాకు చెప్పండి. తప్పకుండా. మీ వయసు ఎంత? 30 మేడం. 30 సంవత్సరాలు. ఓకే, బరువు అధికంగా ఉంటారా? మీ బరువు ఎంత ఉంటుంది? నేను మేడం 43 అట్లా ఉంటా. ఓకే, ఎక్కువగా పనులు చేస్తూ ఉంటారా అంటే మీరు హౌస్ వైఫ్ వర్కింగ్? మాది ఫార్మర్ మేడం, మాది వ్యవసాయం. ఓకే ఓకే అమ్మ. సో ఈ వ్యవసాయ సంబంధిత వాళ్ళల్లో వాళ్ళు ఎక్కువగా నడుము వంచి పని చేయడం వల్ల ఈ త్వరగా అరుగుదల మొదలవ్వడము, ఆ డిస్క్ స్లిప్ అంటారు. సో డిస్క్ అనేది కొంచెం పక్కకు జరిగింది అంటున్నారు. దీన్ని తప్పకుండా మనం కరెక్ట్ చేసుకోవచ్చు. అయితే కొద్దిపాటి మందులతో పాటు కూడా సో ముందుకు వంగి పని చేయకుండా మోకాళ్ళని వంచి కింద కూర్చొని పని చేయడానికి మీరు ప్రయత్నించండి. కింద కూర్చునేటప్పుడు కూడా బాస్పెట్లు వేసుకొని కూర్చోవడం అలాంటివి చేయకూడదు. సో ఈవెన్ మనం బాత్రూమ్కి వెళ్ళేటప్పుడు కూడా మీరు కూర్చునే పద్ధతిలో మీరు వెళ్తూ ఉంటే కనుక ఈ సమస్యని కొద్దిపాటి వరకు మనకు ఉపశమనం అనేది కలుగుతుంది. ముందుకి ఆ డిస్క్ అనేది పక్కకు జరిగింది ఇంకా ఇబ్బంది కలగకుండా చేస్తుంది. అండ్ ఒక్కసారి డిస్క్ అనేది పక్కకు జరిగిన తర్వాత దాని చుట్టూ ఉన్న కండరాలలోంచి మీకు నొప్పి అనేది వస్తూ ఉంటుందండి. సో దానికి కొంచెం ఎక్సర్సైజులు చేస్తూ ఉండాలి. అండ్ తప్పకుండా మీరు దీనికి మందులు వాడాల్సి ఉంటుంది. అయితే మీ యొక్క శరీర తీరును ఒకసారి మేము చూడాల్సి ఉంటుంది. సో మీరు వ్యక్తి యాజ్ ఎ పర్సన్గా మీరు ఎలాంటి వ్యక్తిత్వం గలవారు, మీకున్న లక్షణాలు ఎంత తీవ్రంగా ఉన్నాయి, ఏ సమయంలో ఎక్కువ అవుతుంది. ప్రతి ఒక్కరికి కూడా ఒక సమయంలో అనేది ఉండదు. కొంతమందికి ఉదయకాలం ఉంటుంది, కొంతమందికి మధ్యాహ్నం ఉంటుంది, కొంతమందికి రాత్రి ఉంటుంది. సో కొంతమందికి చలికాలంలో ఎక్కువగా అవుతుంది, కొంతమందికి ఎండాకాలంలో ఎక్కువగా అవుతుంది. సో ఈ యొక్క లక్షణాల్లో ఎక్కడైనా వేరుందా? సో ఇవన్నీ కూడా మేము కేసు అనేది కంప్లీట్గా తీసుకొని మీకు ట్రీట్మెంట్ ఇస్తే కనుక తప్పకుండా ఈ సమస్య నుంచి మిమ్మల్ని బయటకు తీసుకురావడానికి అవకాశం ఉంటుంది. దగ్గరలో ఉన్న క్లినిక్ ఒకసారి సంప్రదించండి. రైట్, ఇంకొక కాలర్ ఉన్నారు మేడం. స్వామి గారు కర్నూలు నుంచి. నమస్తే అండి స్వామి గారు, డాక్టర్ గారు ఉన్నారని మీ సమస్య ఏంటో చెప్పండి. నమస్తే స్వామి గారు, చెప్పండి. నాకు 3 ఇయర్స్ బ్యాక్ హిప్ జాయింట్ లో రిప్లేస్మెంట్ చేశారు మేడం. ఓకే, మీరు టీవీ వాల్యూమ్ మ్యూట్ లో పెట్టి డాక్టర్ గారితో మాట్లాడాలండి స్వామి గారు. నాకు రిప్లేస్మెంట్ చేశారు మేడం, రెండు సైడ్లకు, రెండు పక్కలకు, లెఫ్ట్ సైడ్ కు రైట్ సైడ్ రెండు సార్లు. తర్వాత రైట్ సైడ్ బాల్ ఫెయిల్ అయిందని చెప్పి మళ్ళీ థర్డ్ మళ్ళీ సెకండ్ టైం చేశారు మేడం. ఓకే, గ్యాప్ ఇచ్చి తర్వాత మళ్ళా బాల్ వేసినారు మేడం. ఓకే, బాల్ వేసిన తర్వాత నాకు కుడికాలు వచ్చేసి మోకాలు కింద స్పర్శ లేదు మేడం. ఓకే, ఇప్పుడు ట్రీట్మెంట్ తీసుకుంటున్నారా తీసుకోవట్లేదా? నాకు ఇప్పుడు 1 ఇయర్ నుంచి దగ్గర అవుతుంది మేడం. నాకు నడుము పై భాగం నుంచి పెయిన్స్ స్టార్ట్ అయినా మేడం, సైడ్ ఎఫెక్ట్ వచ్చినాయి. సరే అండి. సో వీరికి 3 ఇయర్స్ బ్యాక్ ఆపరేషన్ జరిగిందంటున్నారు. మోస్ట్లీ వీరికి అరుగుదల బాగా తీవ్ర కండిషన్లో ఉండుండొచ్చు. సో పూర్తిగా అరిగిపోయినప్పుడు ఆ హిప్ జాయింట్ అనేది మూమెంట్ అంటే స్టిఫ్నెస్ అనేది ఉంటుంది. సో అలాంటప్పుడు ఖచ్చితంగా వాళ్ళు సర్జరీ చేసి రీప్లేస్ అనేది చేస్తూ ఉంటారు. కాకపోతే అక్కడ నుంచి వచ్చే సంబంధిత నరాలు అనేది డ్యామేజ్ అయితే తప్పకుండా అయినాయి. సో దానికి తగ్గట్టుగా మనము కేవలం నొప్పుల మందులో లేదంటే సర్జికల్ ఆస్పెక్ట్లో కాకుండా కన్జర్వేటివ్ అంటే మందులతో కూడా దీన్ని స్పర్శని మనకు వెనక్కి
తీసుకొచ్చే అవకాశం ఉంటుంది. సో ఎక్కడైతే నరాలు అనేది డ్యామేజ్ అయినాయో వాటిని మనం రిపేర్ చేసుకోగలిగితే కనుక స్పర్శ మనకి తప్పకుండా వెనక్కి వస్తుందండి. ఒకసారి పాత హిప్ జాయింట్ సర్జరీకి తగ్గ రిపోర్ట్లన్నీ కూడా తీసుకొని మీ దగ్గరలో ఉన్న క్లినిక్ ఒకసారి సంప్రదించండి. సో రిపోర్ట్స్ తీసుకొని వస్తే ఒకసారి స్పర్శ ఎక్కడి నుంచి ఎక్కడ వరకు లేదు అండ్ నొప్పులు కూడా మీకు పైభాగంలో ఉన్నాయంటున్నారు. సో ఇప్పుడు మీ వెన్నుపూస పరిస్థితి ఎలాగుంది, ఈ ఇంకా అరుగుదల అనేది పైన వెన్నుపూస అంతా కూడా వచ్చిందా, సో ఇవన్నీ కూడా మేము డీటెయిల్స్ తీసుకొని ట్రీట్మెంట్ ఇస్తే కనుక మీకు ఖచ్చితంగా మేము సహాయం చేసే అవకాశం ఉంటుంది. రైట్, ఇప్పుడు మీరు కాలర్తో మాట్లాడినట్టు ఆ పేషెంట్ కండిషన్ని బట్టి ట్రీట్మెంట్ అనేది ఇస్తూ ఉంటారు. అయితే స్టేజెస్ కూడా ఉంటాయి కాబట్టి మేడం, ఏ స్టేజ్లో ఎటువంటి ట్రీట్మెంట్ ఇస్తున్నారు కేర్ హోమియోపతిలో అండ్ లాంగ్ లాస్టింగ్ రికవరీ ఉంటుందంటారా? తప్పకుండా ఉంటుందండి. సో ఒకప్పుడు కాలంలో అయితే 50-60 ఇయర్స్ నుంచి ఈ సమస్య అనేది స్టార్ట్ అవుతూ ఉండేది. సో కామన్గా మనం మెడనొప్పులు మాత్రమే చూసేవాళ్ళము. సో అది బాగా 65 ఇయర్స్ 70 ఇయర్స్ వచ్చిన తర్వాత చేతులు లాగడము కాళ్ళు లాగడం ఇలాంటి సమస్యలు చూస్తూ ఉండేవాళ్ళు. కానీ ఇప్పుడు కరెంట్ ట్రెండ్స్లో ఇప్పుడు ప్రజెంట్ లైఫ్ స్టైల్ ప్రాబ్లమ్స్ వల్ల, ఉద్యోగ ప్రాబ్లం వల్ల, తీవ్రమైన ఒత్తిడి వల్ల సో తొందరగా 20-30 ఇయర్స్లోనే మనం ఈ సమస్యలు అనేది మనం చూస్తూ ఉన్నాం చాలా వరకు. సో దీంట్లో స్టేజెస్ అంటే మొట్టమొదటిగా సింపుల్ పెయిన్ మాత్రమే ఉంటుంది. సో ఆ దశలోనే మనం వెంటనే మనం రూట్ కాజ్ అనేది తెలుసుకొని దానికి ట్రీట్మెంట్ తీసుకుంటే అక్కడతోటి ఈ స్పాండిలోసిస్ అంటే ఈ యొక్క అరుగుదలని మనం ఆపడానికి అవకాశం ఉంటుంది. అలా కాకుండా ఇంకా ముందుకు వెళ్ళి నరాలు కూడా ఒత్తుకుపోయి ఇంకా నరాలు చేతులు బాగా తిమ్మిర్లు పట్టడము, ఈ ఏళ్లలో తిమ్మిర్ రావడము, బాగా నమ్నెస్గా ఉండడము, స్పర్శ తెలియకపోవడము, సో చేతులు బలహీనంగా బాటిల్ పట్టాలంటే కూడా తీవ్రమైన నొప్పిగా ఉండడము, సో ఇలాంటి దశకి వచ్చినప్పుడు ఖచ్చితంగా మనం కన్సర్న్ చేసుకోవాలి. అయితే మన యొక్క వెన్నుపూసలో ఈ సన్నటి నరాలతో పాటు చాలా అతి ముఖ్యమైన థిక్ నర్వ్స్ అనేది కూడా మన యొక్క వెన్నుపూస నుంచి వస్తూ ఉంటాయండి, దాన్నే స్పైనల్ కార్డ్ అంటూ ఉంటాం. సో ఎప్పుడైతే ఈ ఎక్కువగా బోన్ ఫామ్ అయిన వాళ్ళల్లో కానీ ఈ నరం అనేది ఒత్తిన వాళ్ళల్లో కానీ, సో ఈ ఎవరైతే జాగ్రత్తలు తీసుకోకపోయిన వాళ్ళలో ఈ పెద్ద నరం అనేది, ఈ వెన్నుపూస అనేది ఒత్తుకుపోతుంది అన్నమాట. ఆ స్పైనల్ కార్డ్ అనేది ఒత్తుకుపోతే మాత్రం చాలా తీవ్రమైన ఇబ్బందులు అనేది మనం చూస్తూ ఉంటాం. అంటే మూత్రం ఆగదు, మోషన్ ఆగదు, పెరాలసిస్, పార్షియల్ పెరాలసిస్ లాగా కూడా వస్తుంది అన్నమాట. అంటే ఒక కాలు పనిచేయకపోవడము. సో ఇప్పుడు మనం ఇంతకుముందు కాలర్ మాట్లాడుతున్నట్టుగా కాలు స్పర్శ అనేది పూర్తిగా పోయింది, కొన్ని రోజులు అయిన తర్వాత మూత్రము, ఈ విరోచన సమస్యలు ఇవి కూడా వస్తూ ఉంటాయి అన్నమాట. కాబట్టి అంత తీవ్రంగా వెళ్ళక ముందే మనం ఎప్పుడైతే ఈ డిస్క్ కరెక్షన్, బోన్ కరెక్షన్, నర్వ్ కరెక్షన్ అనేది చేసుకుంటే కనుక తప్పకుండా దీన్ని మనము నెక్స్ట్ లెవెల్కి కాంప్లికేటెడ్ కండిషన్లోకి తీసుకెళ్లకుండా ఆపొచ్చు. అండ్ మన డాక్టర్ కేర్లో తప్పకుండా వీ గివ్ ఏ పర్సనల్ అటెన్షన్. మేము ఎప్పుడు కూడా వాళ్ళ యొక్క శరీర తీరుని మేము తీసుకుంటాం, వాళ్ళు ఏ కండిషన్లో ఉన్నారో చూసుకుంటాము, ఏ సమస్యల నుంచి రూట్ కాజ్ అనేది తప్పకుండా మేము కన్సిడర్ చేసుకొని కాజ్ ఈ యొక్క కారణం నుంచి ఈ యొక్క సమస్య వచ్చింది కాబట్టి దాన్ని ఎలాగ మనం మందులతోటి రికవర్ చేయాలి, ఎలాగ ఎక్సర్సైజెస్తో రికవర్ చేయాలి, ఎలాగ నరిష్మెంట్ మంచి భోజన మంచి ఆహారంతో మనం రికవరీ చేయగలం అనేది అన్నీ తీసుకొని అవసరమైతే సప్లిమెంటరీ మందులతోటి కూడా మేము ప్రయత్నం చేసి వాళ్ళు ఈ యొక్క దశ నుంచి తీవ్రమైన దశకు వెళ్లకుండా సర్జికల్ స్టేజ్ వరకు వెళ్లకుండా ఖచ్చితంగా ఆపే కండిషన్స్ అయితే మంచి ట్రీట్మెంట్ అయితే డాక్టర్ కేర్లో అవైలబుల్గా ఉన్నాయండి. ఎగ్జాక్ట్లీ. అండ్ మేడం, జనరల్లీ డ్యూరింగ్ ది ప్రెగ్నెన్సీ డెలివరీ టైంలో విమెన్కి ఎపిడ్యూరల్ అనే ఇంజెక్షన్ ఇస్తారంట కదా స్పైనల్ కార్డ్కి, సో దానివల్ల కూడా ఈ నడుము నొప్పి తీవ్రత అనేది ఎక్కువ అవుతుంది అనే ఒక అపోహలు కూడా ఉన్నాయి, సో అవి ఎంతవరకు నిజమంటారు? సో యూజువల్గా ఈ ఎపిడ్యూరల్ అనేది తాత్కాలికమైన ఎనస్థీషియా కోసం ఇస్తారండి, కేవలం పెయిన్, ఆ డెలివరీ పెయిన్స్ తెలియకుండా ఉండడానికి. అది జస్ట్ ప్రొసీజర్ ముందు కొద్దిసేపటి ముందు ఇస్తారు, తర్వాత ప్రొసీజర్ అయిపోయిన తర్వాత దాని నుంచి మళ్ళీ నార్మల్ స్థితికి వస్తారు. అయితే దాని నుంచి వచ్చేటప్పుడు వాళ్ళకి ముందుగానే పాస్ట్ హిస్టరీలో ఈ నడుము యొక్క సంబంధిత బాధలు ఉంటే, ముందుగానే వాళ్ళకి అరుగుదల సమస్యలు ఉన్నా, ఈ ప్రెగ్నెన్సీ కంటే ముందుగానే వాళ్ళకి వెన్నుపూస అనేది వీక్గా ఉన్నా కూడా, ఈ బ్యాక్ పెయిన్ ఉన్నా కూడా, ఈ ఎపిడ్యూరల్ ఇచ్చిన తర్వాత ఇట్ ఇస్ ఎ ట్రిగరింగ్ ఫ్యాక్టర్ లాగా, ఇచ్చిన తర్వాత ఇట్ విల్ బికమ్ మోర్, దాని తర్వాత నుంచి వాళ్ళు ఆ పెయిన్ని ఎక్కువగా ఫీల్ అవుతూ ఉంటారనమాట. సో దీన్ని అండ్ పోస్ట్ పార్టమ్ ఎక్సర్సైజెస్ కూడా చేస్తూ ఉండాలి. ప్రెగ్నెన్సీ అయిపోయి డెలివరీ అయిపోయిన తర్వాత కూడా వాళ్ళు కొద్దిపాటి బ్యాక్ ఎక్సర్సైజెస్ ఒక 2-3 మంత్స్ తప్పకుండా చేయాలండి. అప్పుడు చేస్తే కనుక ఎపిడ్యూరల్ యొక్క కండిషన్ నుంచి, ఆ ఇంజెక్షన్ నుంచి వచ్చే నర్వ్ కంప్రెషన్ నుంచి కూడా మనం సేవ్ చేయొచ్చు, ఆ ముందుగా ఉన్న బ్యాక్ పెయిన్ కండిషన్స్ని కూడా మనం
కవర్ చేసుకోవచ్చు. అయితే 3 మంత్స్ ట్రై చేశాక కూడా వాళ్ళకి ఏ రికవరీ లేకపోతే కనుక తప్పకుండా అది స్పాండైలోసిస్ కండిషన్లో ఉంది. బట్ స్టిల్ ఆ ప్రెగ్నెన్సీలో వాళ్ళు కోపప్ చేసుకున్నారు, ఎపిడ్యూరల్ వల్ల అది ఎక్కువైంది. సో దాని తర్వాత ఎక్సర్సైజెస్తో రికవరీ కావాలంటే మెడిసిన్స్ ఖచ్చితంగా వాడాల్సి ఉంటుంది. సో వాళ్ళకి ఏ రకమైన మందులు వాడాలో అవి వాడుతూ ఉంటే కనుక సో దీన్ని మనం యొక్క నర్వ్ డ్యామేజ్ని మనం రికవర్ చేయడానికి అవకాశం ఉంటుంది. రైట్. సో పేషెంట్ ట్రీట్మెంట్ తీసుకుంటున్నా తీసుకోకపోయినా పేషెంట్ సైడ్ కాంట్రిబ్యూషన్ అనేది ఉంటే మంచి ఫలితాలు ఉంటాయి. సో థ్యాంక్ యూ డాక్టర్, థ్యాంక్ యూ సో మచ్.